愁。若歸家地弄走，在地鐵逼極發臭。入夜過海遇像做隻狗，換咗個冬睡實際冇頭。10蚊雞619，窮人嘅專用怪鬥。若碌鳩而冇救，藍田嘅中產點樣走？若歸家619，實在要逼劫發臭。入夜過海遇像做隻狗，換咗個冬睡實係冇頭。671 619，便宜嘅恐懼怪獸。60日69 60369 619死67日死64124 60日5發60358 619死67日死641實死。6902發6922發6902發6922發6920發6905死6925死690發692發9932發。日實死6日9實死603死67日死64104 60日5發6日95發603死67日死641實死。690實發692實發690發692發692發69288 520888 5240 5240 52692。冬歲的生命13蚊舒適兼有平，有位坐嘅路程，下凡滑慢過海翻歸去嗰條路徑最安定。若過海9蚊嘅行程619你都會話驚頂閘601巴士每送5名北觀塘萬人合塞那巴士又來得快641 671碼又收車夠勁，那雷東區606又冇傾夜晚歸家點得你去太古城，收8點正一個冇名，逼你搭鐵係最鬼聰明。694死行不勝莫經，太古係最鬼興7點即收大北京621麗港城殘舊巴士弱老巴士頂一集飯貴
惜收返歸，記得要一線盡快打熱線轉新車要加班莫再殘舊莫再飽滿免死我條692